이 증상 참으면 목숨까지 위험할 수 있습니다. 그런데 비슷해 보여도 어떤 건 그냥 넘겨도 됩니다. 지금부터 병원에 바로 가야 하는 증상과 지켜봐도 되는 증상을 정확히 구분해 드립니다. 첫째, 식후 트림은 자연스러운 소화 반응입니다. 하지만 가슴이 조이고 턱까지 아프다면 그건 심장질환 신호일 수 있습니다. 바로 병원 가야 합니다. 둘째, 밤에 다리에 쥐 나는 건 흔한 현상입니다. 하지만 한쪽 다리가 붓고 통증까지 있다면 혈전일 수 있어 매우 위험합니다. 절대 그냥 넘기지 마세요. 셋째, 기침하며 가래 나오는 건 감기일 수 있습니다. 하지만 가래에 피가 섞이거나 기침이 3주 이상 지속된다면 폐렴, 결핵, 폐암까지 의심해봐야 합니다. 중요한 건 정상이 아닌 정상처럼 보이는 순간, 그때 바로 병원 가는 게 생명을 지키는 타이밍입니다. 이 정보 우리 부모님, 친구에게 꼭 공유하세요. 유튜브 구독하시면 다음에도 건강을 지키는 꿀팁 먼저 받아보실 수 있어요.